어째 하루아침에 뿔과 꼬리가 생겨버린 여주. 이건 마치 마족처럼 보이죠. ユウ、それにリョウ、あなたたちに吉田家の秘密を話す時が来たようです。 알고 보니 봉인된 어둠의 일족이었던 여주의 가문. どういうわけかあなたは先祖返りを起こしたようです。一族の封印を解き、あらゆる悪のエナジーを手中に収めるのよ。 물론 악역이라니 마음이 내키지 않았지만 封印が解けるので背が多少伸びます。金回りも多少良くなります。ファミレスにも行き放題頼み放題。タワーパンケーキもですか？お母さん、私何でもします。 따라서 봉인을 풀기 위해서는 숙적인 마법소녀를 쓰러뜨리고 그 숙적의 피를 시조에게 바쳐야 한다는 거. 그래서 그 시조는 대체 어디 있는 건데? ドアにいつも挟んでるやつ。ドアストッパー？ 자기네 시조를 문 고정기로 써버리는 미친 가문. 가난한 걸 숙적의 탓으로 돌리질 않나. 무기로 포크를 가져가라 하질 않나. 제대로 된 게 없는 나사 빠진 집안이었죠. とかつい勢いで出てきたけど、だいたい駅地をぶっかけるなんて私スプラッターダメだし、体育の成績1だし絶対無理だよ。魔法少女とかいう方もどこにいるかわからないし。 라고 하는 순간 화분에 걸려 넘어지는 여주. 그러면서 이런저런 우연히 겹쳐 이 세계에 갈 뻔했지만 그걸 1초 만에 구해준 마법소녀가 있었으니 コスプレですか？違う、魔法少女ですよね。片手ダンプですもんね。 얼떨결에 곧바로 숙적을 만난 여주. 당장이라도 해치워야 했지만 너무나 상냥한 그녀였고 これで勝ったと思うなよ。でも助けてくれてありがとうございます。 결국 나중을 기약할 수밖에 없었죠. 그리고 다음날 월요일을 맞아 학교에 가는 여주였는데 뿔이 났음에도 전혀 개의치 않은 친구들이었으니 いきなり角と尻尾が生えちゃったんだ。お恥ずかしいのだけど、うちの家いろいろ訳あって、この角が生えてきたら魔法少女を探してぶち転がさなくちゃいけない定めらしいです。そういえば魔法少女って A 組に一人いるよね。ああ、いるよね、強い子が。どうなってるのこの学校。 A반으로 이동하자 어제 봤던 마법소녀가 있었죠. 何でも6年くらい前に世界を救ったらしいよ。ワールドワイドでそんな世界規模の魔法少女だったなんて。町内規模の魔族である私がそのような高嶺の花を転がせるでしょうか。 이미 정교에서 상당히 유명했던 모모. 악력계를 부숴버리질 않나. 폐활량 테스트를 박살내질 않나. 이건 뭐 아예 격이 다른 생물체였는데 私はシャドウミストレス優子。封印されし一族の復興と闇世界の支配のため、魔法少女の息の根を止めに来ました。じゃあもう一回やって、シャミ子ちゃん。違います。吉田優子改めシャドウミストレス優子です。やっぱりシャミ子なのかな。笑うな。 돌기탱 여주를 아주 제대로 가지고 노는 모모짱. 무시하지 말라며 본때를 보여주려 했지만 오히려 때리다 지쳐버린 그녀였죠. 그러자 주먹 찌르는 법을 알려주는 모모. 이건 뭐 적에게 지도나 받고 앉았으니 何やらさっきよりいい音が。センス、いやフォームが。飛び道具使った方がいいかも。これで勝ったと思うなよ。頑張れ優子。全身のバネを鍛えて強い魔族になるんだ。 다음날엔 모모에게 찾아가 결투를 신청했고 강해지기 위해 체육관에 왔는데 이곳 단련하고 싶은 마음이 싹 사라지죠. 어쨌든 여차저차 주말이 다가와 약속 장소에 가는데 이거 어째 모모가 좀 탔다. 週末って約束だったけど、土曜か日曜かわからなかったから昨日も待ってた。夏の河川敷で？それは申し訳ありません。私も金曜に気づいたから気にしないで。でもこういう時困るから連絡先とかわかるといいんだけど。042の敵に電話番号が流出しました。 이후에도 싸우긴 개뿔 워밍업을 위해 러닝을 하는 둘. 모모가 몸이 풀렸을 땐 거의 뭐 기절 직전인 여주였죠. 明日以降にする？ 결국엔 결투는 개뿔 러닝만 하다 돌아가는 여주였습니다. ぬるい。実にぬるい。なんだこの低たらくは。なんだこのヘラヘラフェイスは。ぬるい戦いをしようって。これは多少強引な手を使ってでも世が直々に導かねばなるまいな。我が子孫優子よ。 그렇게 여주에게 찾아온 선조님. 無理、眠いです。待てこれ、寝るなんてそんな。世はお主の祖先、闇の一族の始祖だ。お主が魔族として目覚めてから今までの活動、像を通して見させてもらった。採点するなら5点。
そんな高得点いいんですか？100点満点の5点だ。 그 한심한 손이 너무 답답했던 선조님, 여주에게 잔소리 오지게 하던 중 この声はお母さんです。 그 탓에 꿈에서 깨며 헤어지는 둘이었죠. 이후에도 뻘짓만 오지게 하는 여주. 세탁을 잘못한 탓에 교복이 줄어들었고 모모의 교복을 빌려 입는데 その森の妖精さんみたいで可愛いと思う。不器用なフォローはいりません。 그리고 그날 밤 훈련을 하는 여주였는데 才能が。お母さん、今何か言いかけました？いえ、何でもないです。続けてください。いけてましたか？娘の才能を否定するなんて、お母さんとして一番やってはいけないことでした。否定しようとしてたんですか？このお人形は可愛いです。でもモモを相手に接近戦は分が悪いです。何か物を投げつけるのもいいかなと思って。飛び道具。りょう、お姉はできるだけ体力に頼らない戦法を取る方がいいと思う。弓、鉄砲、大筒、ロケット弾とかいろいろあるけど、お姉に合った武器を使うといい。時代は飛び道具だよ。なるほどですね。 따라서 원거리 무기를 들고 온 여주. モモの結界に取り込まれたらその時点で負けです。何してるです。制服の丈が気になるから詰めようかなって。あなたからの借り物ですこれは。でもちょっと詰めるだけだから、シャミ子が着るんだから着やすい方がいいでしょ。 그러자 상냥하게 수선해주는 모모. 거기다 원거리 무기를 가르쳐준다며 폐공장에 왔는데 この変な形の壁は一体。それは倉庫。倉庫？元倉庫。 예전 수행을 하다가 건물을 싹 다 날렸던 흔적이었고 너도 할 수 있을 테니 마법봉을 빌려주는 그녀였죠. 何か叫んだ方が出るかも。何か世界に対してコメントとかある？何もかも壊したいとか、こんな世界闇に飲まれてしまえとか。そんなこと思ってません。みんな優しいですし。そうなの？じゃあ何でもいいから心に浮かんだ願望を叫んでみて。今夜はがっつりしたものが食べたい。そういうのじゃない。何でもいいって言った私が悪かった。その子の生まれ持っての心の素質が強まった時に自然と出てくる魔力解放のキーワードがあるの。私で言うならフレッシュピーチハートシャワーとか。フレッシュ？なんて？そこは引っかからなくていい。 어쨌든 모모의 팁을 듣고 여러 기술명을 외쳐보는데 드디어 나온 마력포. 맞으면 근육통이 생길 정도의 위력이었는데 하필 또 여주를 쫓아와서 오지게 도망갑니다. 頑張れシャミ子。ちっくんされてもランニングは続けるんだ。 그리고 다음날 何してるの？お供えです。これは封印されし闇の一族のご先祖様の像です。 그 선조상을 둘러보던 중 밑에 스위치가 있는 걸 발견했는데 그걸 작동시키자 어째 여주가 쓰러집니다. 그리고 선조가 있는 공간에 온 여주였죠. かわいい我が子孫よ。ようこそ我が封印空間へ。装備探すの手伝います。 어쨌든 스위치를 킨 덕분에 여주의 몸에 강림한 선조님. シャミ子の祖先。三味線。何倍言うとっとやこら。 따라서 본때를 보여주려 하는 선조였지만 패급 중에서도 레전드 패급이었던 여주의 몸. 전투를 하기에는 쓰레기 같은 근력이었으니 力は入れづらいし、首と肩も凝ってるし、ついでにうっすら目が悪い。とんでもねえポンコツってこと？いや、運動神経に到底無視できない大変な課題を抱えているだけで、貴様フォローベタって言われてるだろ。 그러자 마력으로 싸우겠다며 마력포를 쏘는데 지가 쏜 마력포에 지가 맞는 패급 행동을 보여줍니다. 결국 모모에게 항복할 수밖에 없었죠. これで勝ったと思うなよ。でもシャミ子すまん。なんか方法を考えてまた来るって。それと健康ランド代は持ち合わせがないからシャミ子につけておいてほしいって。 패급 선조 때문에 돈이 부족해진 여주. 결국 알바를 하러 나섰는데 おいしいウインナーの試食販売です。モモ？ありがとう。表現！モモ、何してるんですか？ごめん。私も食べてからこれは違うなって思った。 어쨌든 알바하는 여주를 기특하게 여기는 모모. 적에게 동정받는 상황에 화가 난 그녀였고 실수로 비엔나를 엎지르는데 그걸 0.008초 만에 변신해 정리해줍니다. 이 속도면 이거 죽었다 깨어나도 못 이기겠죠? やけどとかしてない？してません。それよりなぜこのタイミングで変身するんですか？私にボコボコされても変身しなかったのに。確かに
魔法少女時代にはあんまりいい思い出なくて変身は控えたかったよ。でも今はシャミ子の頑張りを無駄にしたくなかった。 진짜 너무 착한 우리의 모모. 그런 그녀를 쓰러뜨리기가 너무 껄끄러운 여주였죠. 어쨌든 알바를 해서 일당을 받은 여주. 자신있게 빚을 갚는다며 모모에게 찾아왔는데 シャミ子のバイト代を全部巻き上げるのは嫌だな。もっと自分のために使ったら。なるはやで借りを返し封印を解いてこそ魔族の一歩を歩めるのです。そっか。さては困ってるな、モモ。困ってないよ。ちょっとだけ仕草に出ちゃってるぞ。出てない。初の優勢です。やったーやったーちゅべったーちゅべたい。何これ何これ凍ったペットボトル溶けないよね。すみません、調子に乗りました。だいたい借りを返してもお小遣いがちょっとだけ余ります。今日は放課後妹に何か買ってあげるんです。 그 기특한 소리를 듣자 더욱 완고해진 모모. 빨리 안 갚아도 되니 동생에게 좋은 걸 선물하라 했고 귀엽고 동생과 만날 장소에 따라왔으니 その人はこれは親友のももちゃんです。何かつてない顔してるんですか。話し合わせて。了解。 설명하면 복잡하니 대충 절친으로 퉁쳤고 여동생에게 가지고 싶은 걸 얘기하라 했지만 어린 나이에 철이 바짝 된 여동생. 진짜 가지고 싶은 건 얘기하지 않았죠. 여동생이 관심 있게 보던 건 카메라. トイカメラ？りょう、これが欲しいんですか？いや、見てただけ。ちっちゃくて可愛いカメラだなって思っただけ。図書館でカメラの雑誌とかずっと見てたから若干目に入っただけ。すっごく欲しいんですね。 비싼 가격이었지만 여동생을 위해 플렉스 해버렸고 선물이 너무 마음에 드는 그녀였죠. 거기다 또 너무 기특하게 記念すべき最初の写真はお姉とももさんを撮りたい。 그렇게 모모와 사진을 찍게 되었습니다. これどうやって現像するのかな。これなら USB でパソコンから印刷できると思う。 하지만 가난해서 컴퓨터가 없었던 여주 집안. 그걸 또 상냥하게 노트북을 빌려준다는 모모였죠. これで勝ったと思うなよ。でも後で教えてあげて。頑張れシャミ子。学校の PC ルームを駆使して IT を扱える魔族になるんだ。 다음날 모모에게 노트북을 받은 여주. 여주에게 있어서 너무나 고가의 물건이었기에 혹시라도 파손되지 않을지 전전긍긍하며 돌아가는데 거기서 하필 위험해 보이는 개를 만났으니 私負けるんだ。このまま犬に吠えられて転んでパソコン粉砕してついでに借り物の制服が汚れて巨大雪だるまになるんだ。 하지만 그 역대급 위기를 감지한 선조님. 위기관리폼이라며 여주를 변신시켜주는데 어째 진짜 위기인 건 여주의 수치심이었으니 リテイク希望です。この格好では恥ずかしくて街を歩けない。あとすでにちょっとだけお腹が冷えてる。自意識過剰ではないか。そんな恥ずかしい格好ではないと思うぞ。そうですか。 하지만 여주의 차림을 보고 깜짝 놀라는 여성분. ああ、そっか。メソポタミアとは感性が違うんだ。すまん直しとく。 어쨌든 무사히 집에 귀가해 사진을 인한 여주였습니다. これで